원곡은 울면 안 돼. 지금 크리스마스 캐롤을 바꾼 건데 제목은 놀리면 안 돼. 놀리면 안 돼. 놀리면 안 돼. 무슨 이유로든 계속 놀리면 우대한 결과 따라와요. 놀림 당하면 손이 상하고 독수심이 생기면 큰 싸움으로 발전한대요. 의견과 생각 다르고 습관과 얼굴 달라도 그렇구나. 인정하면 모든 것이 편할텐데 놀림이 없는데 걱정할 때 저를 다 할인은 인정하며 고비를 도심으로 화도해요. 공연으로 장면으로 남의 목격에 상처들면 우정산산을 부서져 믿음만 가득할 것이야 놀리는데 불편한데 잘못인정 진실한 사과로 우리 화해할 수 있어요 우리 도칠 편화롭게요 여러분들 호응과 격려가 쩝니다